นี่ก็ได้ซ่างวมใส่ปลาทูตี้แสนอร่อยแล้วนะเจ้า สวัสดีเจ้า ปะกั๋นเหมือนเดิมนะเจ้า วันนี้ป้าหนอมพาเข้าครัว ทำอาหารทางภาคเหนือนะเจ้า ซ่างวม ซ่างวมใส่ปลาทู งวมเป๋นผักพื้นบ้านทางภาคเหนือนะเจ้า แล้วก็มีบางพื้นที่นะเจ้า บางจังหวัดก็บ่มีเนาะ โดยเฉพาะจังหวัดแพร่นี่มีเยอะเลยนะเจ้า งวมก็จะมีช่วงเดือนพฤศจิกา ธันวานะเจ้า 1 ปี๋ก็จะออกหนึ่งครั้งนะเจ้า ลักษณะก็จะเป๋นแบนๆ บางแบบนี้เลยนะเจ้า ก็จะมีรสออกส้มๆ นะเจ้า วันนี้ซ่าใส่ปลาทูเนาะ ก็มีปลาทูเข่งสองตั๋วนะเจ้า ผักก็มีต้นหอม ผักชี ใบหอมป้อมนะเจ้า แล้วก็หอมแดงซอย ยอดหอมป้อมนี่เดี๋ยวเอาไว้กิ๋นกับเนาะ มาตรงนี้เลยเจ้า มีพริกแห้งคั่ว อันนี้ป้าคั่วไว้แล้วนะเจ้า แล้วก็ข่า กระเทียม แล้วก็เกลือ ใส่เกลือไปหน้อยนึ่งนะเจ้า ผงชูรส แล้วก็น้ำปลาร้านะเจ้า ไปเจ้า ไปลงมือทำกั๋นเลยเนาะ ซอยงวมก่อนนะเจ้า ตัดหัวทิ้งเนาะ ซอยแบบละเอียดเลยนะเจ้า ซอยเป๋นเส้นเป๋นชิ้นน้อยๆ แบบนี้เลยนะเจ้า ใส่ชามไว้ก่อนนะเจ้า แล้วก็ใส่เกลือลงไปนะเจ้า แล้วก็คั้นนะเจ้า เอาความส้มมันออกนะเจ้า แล้วก็งวมจะได้นิ่มๆ เนาะ นี่นะเจ้า เดี๋ยวเอาไปล้างแล้วก็ปั้นหื้อสะเด็ดน้ำเนาะ นี่ก็ล้างปั้นมาแล้วนะเจ้า ได้ประมาณนี้เนาะ มาตรงนี้เลยเจ้า จุดไฟตั้งกระทะ ใส่น้ำสะอาดลงไป เดี๋ยวป้าจะเอาปลาทูลงไปต้มก่อนนะเจ้า ปลาทูนี่จะเอาไปทอดหรือว่าเอาไปปิ้งก็ได้เจ้า แล้วแต่ความชอบของแต่ละบ้านนะเจ้า ใส่น้ำปลาร้าลงไปต้มกับปลาทูนี่เลยนะเจ้า ได้ตี้แล้วนะเจ้า ปิดไฟ ตักขึ้นพักไว้ก่อน ต๋ำพริกก่อนนะเจ้า เอาข่าลงไป พริกแห้งคั่ว ความเผ็ดต๋ามชอบเลยนะเจ้า อันนี้ป้าใส่ไปหกเจ็ดเม็ด ต๋ามด้วยกระเทียม ใส่เกลือลงไปเล็กน้อยนะเจ้า ต๋ำเจ้า ต๋ำ เอาแหลกประมาณนี้นะเจ้า แกะปลาทูก่อนนะเจ้า แยกเอาก้างออกเนาะ เอาเฉพาะเนื้อเจ้า แกะเอาเฉพาะเนื้อปลานะเจ้า เอาปลาทูลงไปต๋ำกับพริกนี่เลยนะเจ้า ประมาณนี้เลยนะเจ้า มาตรงนี้เลยเจ้า เดี๋ยวมาผสมในชามนี้เลยเนาะ พริกกับปลาทูตี้ต๋ำตะกี้นะเจ้า ใส่ลงไปเลยเนาะ แล้วก็ใส่น้ำต้มปลาทู ตี้ป้าได้ใส่ปลาร้าลงไปนะเจ้า ตามด้วยผงนัวนะเจ้า ตามด้วยหอมแดงซอย แล้วก็คนหื้อเข้ากั๋นนะเจ้า ชิมก่อน โอ้ ลำเจ้า รสชาติพอดีแล้วเนาะ ทีนี้ก็ใส่ต้นหอม หอมป้อมลงไปเลยนะเจ้า ไปเจ้า ไปตักเสิร์ฟกั๋นเลยนะเจ้า พร้อมเสิร์ฟแล้วนะเจ้า ซ่างวม ซ่างวมใส่ปลาทู อาหารทางภาคเหนือ น่ากิ๋นก่อเจ้า ขอบคุณนักๆ นะเจ้า ตี้เข้ามาชม ฝากกดติดตาม กดไลก์ กดแชร์ เป๋นก๋ำลังใจ๋หื้อป้าน้อมตวยนะเจ้า วันนี้ป้าไปกิ๋นข้าวก่อน ปะกั๋นใหม่นะเจ้าในครั้งหน้า สวัสดีเจ้า